สบายดีพี่น้อง ยามมื้อแลงเด้อพี่น้องเด้อ บรรยากาศยามมื้อแลง อยู่หน้าร้านของเฮาเนาะพี่น้องเนาะ อันนี้ อ้นกับน้องทองเฝ้าร้าน นี่ก็สิปะให้น้องทองเฝ้าร้านนี่แหละพี่น้อง อ้นสิไปซื้อเครื่องหมูกระทะมากินพี่น้องเอ้ย เอื้อยมีอันพี่เลี้ยมเพิ่นเลี้ยงหมูกระทะเนาะ เพิ่นโอนเงินมาให้ 1,000 บาทพี่น้องเอ้ย แล้วก็มีค่าธรรมเนียมทางร้านนะ ค่าบริการทางร้านเพิ่นเนาะ พันละ 20 พันละ 20 บาท เพราะว่าอ้นน่ะบ่มีบัญชีไทยเป็นของส่วนตัว อ้นมีแต่บัญชีทางร้าน โอนเงินแลกเปลี่ยนเงินตรา และเพิ่นสิมีค่าบริการ มีค่าน่ะ ธรรมเนียมทางร้านเพิ่นน่ะ พันละ 20 บาท 200 ก็ 20 300 ก็ 20 เพิ่นสิหักไปซี้ ถ้ากาย 1,100 ขึ้นไป เพิ่นก็สิหักพันละ 40 พันละ 20 บาท ถ้ากายเป็น 1,200 1,300 1,400 1,500 เพิ่นก็เป็นอัน 40 บาท บัดนี้ 2,000 กาย 1,000 ขึ้นไปแล้วก็สิหักเป็น 40 บาท ถ้ากาย 2,000 ก็ 60 บาทไปซี้นะพี่น้อง จะมีค่าบริการ ค่าธรรมเนียม เพิ่นก็โอนมาให้ 1,020 บาท ขอบอกขอบใจเอื้อยเลี้ยมหลายๆ พี่น้องเอ้ย อ้นก็สิ เพราะว่าอยู่ข้างในมีเอื้อยมิ้นพี่น้อง มีเอื้อยมิ้นแล้วก็แฟนลาวเนาะ แล้วก็พี่สาวน้อยอ้นเพิ่นนั่งกินกันข้างในพู้นแหละ แล้วอ้นก็เลยสิไปซื้อหมูกระทะมาเฮ็ดสู่กันกิน เดี๋ยวไปนี่แหละพี่น้อง ไปเบิ่งกันนี่แหละ เบิ่งให้หน่อยเด้อ สิไปก่อน ตาน้อย เบิ่งหน่อยเด้อ สิไปอะนะ ไปซื้อหมูกระทะมาสู่กันกิน พอดีกินรอบอันแลงเนาะ รอบ บ่าวเต้มา 8 โมงนี่แหละ พอดี พอดีสัก เฮาสิไปซื้อผักอยู่หน้าโรงงานกล้อง อยู่ร้านซีพีก็มีผักนะ แต่ก็สิไปเบิ่งอยู่หั่นเนาะ ผักก็บ่ต้องเอาหลายดอก กะหล่ำ เอาผักกาดขาวเอา ใหญ่เลย 25,000 แพ็คหนึ่ง แพ็คบักใหญ่ค่ะ เห็ดขาว เห็ดดอกใหญ่ๆ เห็ดขา บักใหญ่ บักใหญ่นะ เห็ดขาใหญ่เอามาซอยเอาบ่ 25,000 มาซอยได้หลายๆ แล้วก็ผัก แล้วก็พอแล้วก็ เอาเห็ด กะหล่ำก็ได้ มันแซ่บ เห็ดเข็มได้เอาบ่ บ่ มันเหนียว ติดแข้วเนาะ เนาะ อยากเอา เอาถุงหนึ่งบ่ เอาถุงหนึ่งเนาะ อันเห็ดดำๆ น่ะนะ เฮาสิเอาอันนั้นแหละ เอาจักสองอันเนาะ เห็ดอันน่ะ สองหรือสาม สองอัน สาม เอา บ่เอาก็อย่าเห็ดเข็ม เอาแต่เห็ดอันน่ะ เอาเนาะ สันคอหมูเนี่ย เอานมแพ็คหนึ่ง สันคอเนี่ย แล้วก็สามชั้นคอ เอากันกินอยู่ที่ เพิ่นโอนเงินมา อ้นก็เลยว่าสิอานาซื้อเบียร์นำแม่น้อย 200 พี่น้องเอ้ย พากันนั่น อัน เพราะว่าเพิ่นส่งมากินหมูกระทะ สิกินเบียร์กันก็กินเนาะ ก็เลยว่า กินเบียร์ 200 800 ก็ซื้อหมูกระทะมาสู่กันกินนี่แหละ เอื้อยเพิ่นบอกว่า พากันกินกันเด้อ เพิ่นว่า พอดีแหละพี่น้อง รอให้ สิให้แม่จี๊ดออกมา และน้องบอกน้องบอล ทีแรกค่ะ ลาวให้ไปกินอยู่เฮือนพุ้นพี่น้องเอ้ย แล้วบัดนี้อยากให้แม่น้อยเข้าไป บัดนี้ร้านเพิ่นอยากขายเครื่อง บัดนี้อยากขายเครื่องขายของ บัดเพื่อปิดร้าน บัดเดิก คันสิกิน บัดย่านอยากนอน อยากหลับ อยากนอนหมดเด็กๆ หั้นนะ ก็เลยว่า อ้นสิออกไปซื้ออยู่แหละ ก็เลยมากับพากันเฮ็ดสู่กันกินเลยเนาะ น้าสาว ฝากร้านไว้นำแม่น้อย นำน้องทองเด้อพี่น้องเด้อ เพราะว่าแม่น้อยลาวก็มีแขกมาเล่นนำหมู่อ้นเนาะ มิ้นเนาะ มาเล่นนำ มาแว่เล่นน้ำ มันสิเข้าทางพุ้นก็นั่งนี่แหละ นั่งรถก็นั่ง นั่นแหละ อยากให้เขาก็สั่งกินเลยเนาะ นั่นแหละ ยังน้องข่อย 20,000 เลยเงินเจ้าเด้อ ค่าลูกชิ้นแซ่บ เอาหยังทอดแซ่บๆ ทอด หรือว่าทอดแล้วเอามาเสียบเอาบ่ บ่ต้องปิ้ง บ่ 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 มีแต่เขาสั่งทอดก็มี เดี๋ยวมันเสียเขา ทอดคันเฮาบ่ได้ขาย ย่างมันขายมันก็บ่ได้เสีย เอาย่างคืนได้เนาะ เดี๋ยวมันเสีย ไปขายอยู่บ่จัง ก็ได้ขาย น้องทองขายให้หั่น นำเจ้าหั่น ได้ประมาณหม่อง 60 พัน เกือบ 100 บาทเนาะ เกือบ 90 บาทนี่แหละ 90 บาท 100 นี่แหละ หม่องนี่แหละ ไปก่อนพี่น้องเอ้ย มันสิค่ำสิมืด จะซื้อเครื่อง ซื้อมาแล้วเรียบร้อย เครื่องกินหมูกระทะกันพี่น้อง เห็ดนะ แจ่วบ่พอไปซื้อใหม่พี่น้อง อันนี้สามชั้น อันนี้เป็นอันน่ะ นมหมู ก็สามชั้นคือกัน ก็เป็นอันนี้ครับพี่น้อง ซื้อเห็ดอันนี้นำ ผักกาดขาว ผักขม ผักบุ้ง เซลลอน เอาไปล้างผักนี่พี่น้องเอ้ย ล้างผักล้างหมี่ เตรียมไว้เนาะ ใส่กระถุงเมี่ยน มาฮอดแล้วพี่น้องเอ้ย บัดนี้ ไปซื้อเครื่องมาจังน้อยจึงล้างเนาะ แซ่บบ่ ใบบุญกินข้าวกับ นั่งลมกัน เจ้าก็พอสิเอามาสองสามปีกนะ ไว้ก่อน เออ จังน้อยกินนั่นน่ะ หมูกระทะ ซื้ออันนั้นเด้อ ซื้อไปกระตุ้น โต๊ะหูกระตุ้น เออ อันนั้นเด้ แป้ง พวกมีแผ่นดอกแผ่นดา เออ ให้เขากินอยู่ห้อง ตักเอาใส่ถ้วยเขาโลดจังน้อย ขอบอกขอบใจหลายๆ เด้อพี่เลี้ยงเด้อ ขอบพระคุณหลายๆ เพิ่นให้เงินมา ขอบใจหลายๆ ซื้อหมูกระทะสู่กันกินพี่น้องเอ้ย 1,000 บาทเพิ่นให้มา แล้วก็เลยว่า ซื้อเบียร์นำแม่น้อย 200 อุดหนุนแม่น้อยนำ 200 เพราะว่ากินหมูกระทะนำแล้วก็ต้องมีแนวเย็นเนาะพี่น้องเนาะ เออ ขอบใจหลายๆ เด้อพี่เลี้ยงเด้อ ขอให้โชคให้หมาน ให้ร่ำให้รวย อยู่ดีมีแฮงเด้อเด้อ สุขกายสุขใจ ขอบพระคุณหลายๆ ขวด 3 ขวด 100 ขอบใจหลายๆ เด้อ คุณเลี้ยงเด้อ ให้ร่ำให้รวย สุขภาพร่างกายแข็งแรงหั้นแหละ เฮงๆ เด้อ ปรารถนาสิ่งใดก็ให้ได้สิ่งนั้นเนาะ จ้าง เออ แล้วใส่เรื่องนั้นแซ่บเลยต้มดี เอาล่ะ เพิ่นกินข้าวเป็นตาแซ่บเนาะ นางใบบุญเนาะ อ้นเนาะ เออ กินข้าวเป็นตาแซ่บ ใบบุญ บ่ใบบุญ แซ่บบ่อีหล่านะ ผักขมมันหล่นนะ หล่นแล้วก็โป่ง หล่นแล้วก็ โป่งใหม่เนี่ยบ่ซื้อสุกอยู่ เออ หล่นหมดของเก่า มันตาแพงนะ มันก็ลูกคนมีเงินแต่มันก็ มันผิวมันขาว มันนวลแก้ม คือแม่ เออ แม่มันเนาะ เบิ่งบางทีคลิปเก่ามันเด้งขึ้นมา เฮาเข้าไปเบิ่งแล้วก็มันค่อยน้ำมันอยู่แบบ เฮาบ่ได้ฝันเห็น บ่ฝันเห็นแต่ว่าเฮานี่นะยังค่อยน้ำมันอยู่ นี่ก็ไห้นะ ยังบ่ฝันเห็นมัน ไห้ คิดฮอดมันแหม เออ เซ็กคนนี่บ่แม่นแล้ว เซ็กคนตายบ่มักฝันเห็นนะ มันเป็นหยัง บ่ เฮาคือกัน แหละ นับแต่พ่อแต่แม่ นับแต่ปู่แต่ย่า ฝันเลย ฝันอยู่โดนๆ เออ โดนๆ เทื่อนึง เอาโดนมา ฝันเห็นใดเห็นเขา มาถามนั่นถามนี่ มาหาเนาะอ้นเนาะ ฝันน่ะ ในความฝันนั่น ฝันข้อยกับพี่น้องเนี่ย มันเกิด ฝันเห็น เพิ่นนี่ คือแม่แฮงเลย แหละ อันอยู่แทนแม่ แม่เขาเลยว่า นางนี่นะ แม่แฮง แม่ก็อยู่แทนแม่ได้นี่ มีตัวแทนเลย เออ เขาให้ไป เอ้า ไปพัง อัน มีตัวแทนแหละ ไปพังทุ่งอันน่ะ ทุ่งอันเขาเจ้าห้องทุ่งหยัง ทุ่งสวรรค์ ทุ่งหยัง เราไปพังอันทุ่งอยู่วัดนี่ เออ แล้วกูยังท่วง เออ กูมาเที่ยงมา เด็กมันมาเกิดแล้วอ่ะ เกิดแล้วได้ว่าแล้วอ่ะ เรียบร้อยแล้วอ่ะ คนลูกเว้าล่ะ ก็แม่นอีหลีแหละฮะ เบิ่งคน นั่นเดียวกับแม่เลย นี่ก็ขับรถเลย ลีลาท่าทางคือพ่ออยู่ ครับ ใบหน้า รูปหน้านี่ คือนางกุ้งเลยเนาะ คือแม่ มีคลิปหนึ่งเขาลงติ๊กต็อก อีกกุ้งก็นอน มันก็นอนแล้วหน้าเขาเฮียงกันหลด คืออันเดียวกันเลย อันเดียวกันเลย เออ มีอยู่คลิปเขาเอาลงติ๊กต็อก เขาไปเบิ่งคลิปเก่าๆ เห็นนางแล้วก็คิดฮอดนางแล้วก็ไห้แล้วมันเลย นิสัยดีเลยกุ้งน่ะ กุ้งเอ้ย มันตายปากไวเลยคิดฮอด นี่แหละคนเฮาเนาะ อ้นเนาะ เด็กน้อยก็ไป คันว่าคาดฮอดมื้อฮอดวันเขาไป พี่น้องเอ้ย คนเฮา เฮ็ดความดีไว้ดีกว่าให้หมู่คิดฮอดเนาะ คือจังซี่แหละความดีของลาวนั่น เขาก็ยังว่าลาวดีได้ซั่นจังซี่ เห็นบอก เออนะ คิดฮอดลาวอยากให้นำคนเฮาเนาะ คันคนชั่วเขายังอยากให้ตายแล้วว่ะ แม่นบ่ คันแลกชีวิตกันได้ก็เปลี่ยนกันได้บ่เนาะ ซะหน่อย สิไปแทนมันซะเฮาก็ได้ เนาะ จึงวิทย์เฮาก็ได้ มันก็บ่แม่นเคราะห์ไผเคราะห์ลาว บัดนี้มันก็แลกบ่ได้จั่งใด ก็บ่แม่นว่าเวรไผกันกรรมมา ถือมาโดยแบบนั้น ลาวก็เนาะพี่น้องเนาะ ถือมาไผลาว ลาวถือมาแบบนั้นก็ได้แบบนั้น เห็นบ่ แต่ว่า อ้า หลอดมักหลายเลย นี่แหละบ่ โอ้ย แซ่บ ป้า มันบ่จูบเลย เอาทอง ไปเลยเด้อ ใส่พี่น้องเด้อ น้ำเด้อ คลิปนี้ก็ได้ พ้อกันคลิปหน้า ขอบมกขอบใจพี่เลี้ยงหลาย ๆ ขอบใจหลายๆ เด้อ